បន្ទាប់ពីបានដំណើរការពិភាក្សាពេញរយៈពេល1ថ្ងៃប្រកបដោយលទ្ធផលដ៏ត្រចះត្រចង់រួចមកសន្និបាតសុខាភិបាលលើកទី37បានប្រពៃពិធីបិទនៅព្រឹកថ្ងៃទី10ខែមីនាដោយបានការអញ្ជើញជាអធិបតីដ៏ខ្ពង់ខ្ពស់សម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាពិធីដ៏មានអត្ថន័យនេះក៏មានការអញ្ជើញចូលរួមពីឯកឧត្តមលោកជំទាវជាអិសរាជជនជាន់ខ្ពស់តំណាងគ្រប់ស្ថាប័នរបស់ព្រះរាជាណាចក្រកម្ពុជាព្រមទាំងមន្ត្រីសុខាភិបាលមកពីរាជធានីខេត្តទាំង25ឯកឧត្តមបេជ្ញបណ្ឌិតមមមិនហេងរដ្ឋមន្ត្រីក្រសួងសុខាភិបាលមានប្រសាសន៍ថាសុខភាពរបស់ប្រជាជនកម្ពុជាត្រូវបានលើកកម្ពស់ដែលជាលទ្ធផលនៃវឌ្ឍនភាពរឹងមាំនិងមានប្រសិទ្ធភាពក្នុងការផ្តល់សេវាសុខភាពនិងអន្តរាគមន៍នៃកម្មវិធីសុខភាពបន្តពូជមាតាទារកកុមារនិងអាហារូបត្ថម្ភប្រយុទ្ធប្រឆាំងជំងឺឆ្លងជំងឺមិនឆ្លងបញ្ហាសុខភាពសាធារណៈនិងពង្រឹងប្រព័ន្ធសុខាភិបាលឯកឧត្តមបេជ្ញបណ្ឌិតរដ្ឋមន្ត្រីបានមានប្រសាសន៍បន្តថាភាពប្រសើរឡើងនៃលទ្ធផលសុខភាពត្រូវបានបញ្ជាក់ដោយការសម្រេចបាននៅគោលដៅអភិវឌ្ឍសហស្បតកម្ពុជាក្នុងការកាត់បន្ថយមរណភាពមាតាទារកកុមារក្រោមអាយុ1ឆ្នាំនិង5ឆ្នាំនិងកាត់បន្ថយកង្វះអាហាររូបត្ថម្ភរ៉ាំរ៉ៃលើកុមារអាយុក្រោម5ឆ្នាំការកាត់បន្ថយអត្រាចម្លងមេរោគអេដស៍ក្នុងចំណោមប្រជាជនទូទៅនិងអត្រារស់រានមានជីវិតខ្ពស់បន្ទាប់ពីការព្យាបាលដោយឱសថប្រឆាំងមេរោគអេដស៍ឯកឧត្តមវិជ្ជាមណ្ឌិតមានប្រសាសន៍បញ្ជាក់បន្ថែមថាករណីស្លាប់ដោយជំងឺគ្រុនចាញ់ទូទាំងប្រទេសបានថយចុះមក10នាក់ក្នុងឆ្នាំ2015រីឯអត្រាស្លាប់ដោយសារជំងឺរបេងគ្រប់ប្រភេទបានថយចុះមកនៅ58ករណីក្នុងចំណោមប្រជាជន100,000នាក់ឯកឧត្តមវិជ្ជាមណ្ឌិតបន្តថាប្រទេសកម្ពុជាត្រូវបានបញ្ជាក់ដោយប្រកាសនីយប័ត្រទទួលស្គាល់ជាផ្លូវការរបស់គណៈកម្មការត្រួតពិនិត្យការលុបបំបាត់ជំងឺកញ្ជ្រឹលនៃអង្គការសុខភាពពិភពលោកចុះថ្ងៃទី27ខែមីនាឆ្នាំ2015ឯកឧត្តមវិជ្ជាមណ្ឌិតរដ្ឋមន្ត្រីបានមានប្រសាសន៍បញ្ជាក់បន្ថែមថាសមត្ថភាពក្នុងការប្រើប្រាស់សេវាសុខភាពនិងក្នុងហិរញ្ញប្បទានសុខាភិបាលត្រូវបានលើកស្ទួយដោយសារការតម្រង់ទិសនៃការប្រើប្រាស់ធនធានឆ្ពោះទៅរកការផ្តល់សេវាសុខភាពនៅតំបន់ជនបទការពង្រីកមូលនិធិសមត្ថភាពបានគ្របដណ្ដប់ទូទាំងប្រទេសក្នុងឆ្នាំ2015រួមជាមួយគោលនយោបាយលើកលែងការបង់ថ្លៃសេវាគម្រោងបានសុខភាពនិងធានារ៉ាប់រងសុខភាពសហគមន៍តាមគោលដៅស្ម័គ្រចិត្តនិងការកើនឡើងនៃសមភាពចំណាយរបស់ប្រជាជនសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជាអញ្ជើញថ្លែងសន្និកថានិងផ្តល់អនុសាសន៍កន្លឹះក្នុងពិធីបិទសន្និបាតសុខាភិបាលលើកទី37ក្នុងខ្លឹមសារដូចតទៅត្រូវបន្តរួមគ្នាយកចិត្តទុកដាក់ខ្ពស់
Thank you.
ជំងឺសរសៃប្រសាទជំងឺមហារីកនិងជំងឺទឹកនោមផ្អែមជាដើមដូច្នេះរចនាសម្ព័ន្ធនៃប្រព័ន្ធសុខាភិបាលចាំបាច់ត្រូវពង្រឹងការឆ្លើយតបនិងគណៈនាយកភាពរបស់ខ្លួនឲ្យកាន់តែខ្លាំងក្លាថែមទៀតដោយត្រូវពិនិត្យកែតម្រូវនិងបង្កើនសមត្ថភាពស្ថាប័នទៅតាមមជ្ឈបាយដើម្បីរៀបចំឲ្យបានរួចរាល់ក្នុងការដោះស្រាយសន្តានផ្លាស់ប្ដូរនៃបណ្ដាជំងឺនេះអាយដាមលោកជំទាវអស់លោកលោកស្រីថាត់ក្នុងបរិការនៃកំណើនវិស័យសុខាភិបាលនៅតែដើរតួនាទីសំខាន់ក្នុងការរក្សានៅសុខុមាលភាពនិងជីវភាពនៃកំណើនសេដ្ឋកិច្ចកម្ពុជាក្នុងន័យនេះយើងត្រូវធ្វើឲ្យប្រកបនៅរាល់គោលដៅ នៃកិច្ចអភិវឌ្ឍវិស័យសុខាភិបាលដើម្បីច្បាមយកកាលានុវត្តភាពសម្រាប់បន្តភាពរីកចម្រើនរបស់កម្ពុជាពិសេសការពង្រីកវិសាលភាពគ្របដណ្ដប់ការបន្តពង្រឹងគុណភាពនិងការធានាថ្លៃសមរម្យនៃសេវាសុខាភិបាលដែលប្រកាសទាំងអស់នេះនៅតែបន្តជាកង្វល់ចម្បងដែលយើងត្រូវយកចិត្តទុកដាក់ដោះស្រាយ ក្នុងស្មារតីនេះខ្ញុំសូមចូលរួមផ្ដល់នូវគំនិតជាមូលដ្ឋានមួយចំនួនដែលត្រូវយកចិត្តទុកដាក់ខ្ពស់សម្រាប់ការអនុវត្តក្នុងនោះរួមមានទី 1 ស្ថានភាពសុខភាពល្អរបស់ប្រជាជននិងផ្ដល់លទ្ធភាពនៅកលានុវត្តភាពដល់ពួកគេក្នុងការលើកកម្ពស់ជីវភាពរស់នៅឲ្យកាន់តែប្រសើរឡើងនិងបន្តរួមចំណែកដល់ការអភិវឌ្ឍសង្គមសេដ្ឋកិច្ចប្រកបដោយចីរភាព ក្នុងន័យនេះថ្នាក់ដឹកនាំនិងមន្ត្រីនៃក្រសួងសុខាភិបាលព្រមទាំងមន្ត្រីគ្រប់គ្រងនិងបុគ្គលិកប្រតិបត្តិនៅគ្រប់អង្គភាពសុខាភិបាលទាំងអស់ទាំងនៅថ្នាក់ជាតិនិងថ្នាក់ក្រោមជាតិត្រូវបង្កើនការយកចិត្តទុកដាក់លើកកម្ពស់សេវាសុខភាពឲ្យប្រកបដោយគុណភាពភាពជឿជាក់សុវត្ថិភាពនិងភាពស័ក្តិសិទ្ធិនិងប្រកប ដោយសមត្ថភាពទី2ត្រូវសម្រួចមុខងារគន្លឹះនៃប្រព័ន្ធសុខាភិបាលពលគឺត្រូវធានាឲ្យមានសេវាសុខភាពគ្រប់គ្រាន់ឆ្លើយតបទៅនឹងតម្រូវការផ្នែកសុខភាពរបស់ប្រជាជនហើយសេវាសុខភាពទាំងនោះត្រូវត្រៀមបម្រុងរួចជាស្រេចសម្រាប់ការប្រើប្រាស់នៅពេលប្រជាជនមានបញ្ហាសុខភាពចំណែកឯគុណភាពសេវាសុខភាពដែលបានផ្ដល់ ទាំងសេវាសុខាភិបាលសាធារណៈនិងឯកជនត្រូវមានស្តង់ដារក្នុងកម្រិតមួយដែលមានប្រជាជនអាចទទួលយកបានឬជាទីពេញចិត្តរបស់ប្រជាជនក្នុងន័យនេះការពង្រឹងប្រព័ន្ធនៃការផ្តល់សេវាសុខភាពត្រូវតែជាធុរកិច្ចស្នូលនៃប្រព័ន្ធសុខាភិបាល នឹងជាភារកិច្ចស្នូលរបស់មន្ត្រីបុគ្គលិកសុខាភិបាលគ្រប់រូបទី3ខណៈដែលស្ថានភាពភូមិសាស្ត្រលែងជាបញ្ហាចម្បងសម្រាប់ប្រជាជនក្នុងការធ្វើដំណើរមកទទួលសេវាសុខាភិបាលនៅមូលដ្ឋានគឺចាំបាច់ត្រូវដករបាំងហិរញ្ញវត្ថុឬសម្រាប់បន្ទុកចំណាយប្រាក់ហោប៉ៅផ្ទាល់របស់គ្រួសារប្រជាជន នៅពេលប្រើប្រាស់សេវាសុខភាពប្រសិនបើមិនដូច្នោះទេប្រព័ន្ធសុខាភិបាលទាំងមូលនឹងមិនចូលរួមលើកស្ទួយសុខភាពដោយសមត្ថៈក្នុងចំណោមប្រជាជនទូទៅនោះទេជាពិសេសសម្រាប់ប្រជាជនក្រីក្រប្រជាជនងាយរងគ្រោះនិងគ្រួសារដែលមានប្រាក់ចំណូលទាបចូលលើទស្សនៈនេះមន្ទីរពេទ្យទាំងអស់ត្រូវធានាថា ប្រជាជនទាំងអស់ដែលមកទទួលសេវាសុខាភិបាលទោះបីមានឬគ្មានលទ្ធភាពបង់ថ្លៃសេវានិងរស់នៅទីណាក៏ដោយក៏ត្រូវទទួលបានសេវាថែទាំសុខភាពនៅពេលឈឺឬមានបញ្ហាសុខភាព
ចំណុចនេះគឺជាចំណុចសំខាន់សម្រាប់ការអនុវត្តបន្តរបស់មន្ត្រីសុខាភិបាលគ្រប់ទីកន្លែងទាំងអស់ការតើងតែរបស់ពជាពរដ្ឋទៅលើអេរយាបតមួយចំនួនគឺត្រូវបានយកចិត្តទុកដាក់មិនត្រូវមើលស្រាលបញ្ហាទាំងអស់នោះទេចំណុចនេះខ្ញុំបានលើកឡើងនៅឯទីក្រុងប្រសេនុក្នុងពីរក្នុងពេលសម្ពោធមន្ទីរពេទ្យ ដែលជាជំនួយអាគារមន្ទីរពេទ្យដែលជាជំនួយរបស់ប្រទេសជប៉ុនទោះបីថាក្នុងគ្រូពេទ្យភាគច្រើនគឺជាគ្រូពេទ្យល្អដែលមានការលះបង់ខ្ពស់ដែលខ្ញុំប្រៀបធៀបថាគឺប្រហាក់ប្រហែលជាមួយនឹងកងយោធពលខេមរៈភូមិន្ទនគរបាលជាតិ ឬក៏កងរាជអាវុធហត្ថព្រោះថាទោះបីមានបន្ទានដែលគេជួបជុំគ្រួសារក៏ប៉ុន្តែគ្រូពេទ្យរបស់យើងបែរជាស្ថិតនៅក្នុងនៅឯប្រចាំការនៅមន្ទីរពេទ្យឯណោះនេះជាការលះបង់ខ្ពស់ណាស់ក៏ប៉ុន្តែយើងត្រូវទទួលស្គាល់នូវការខ្វះខាតរបស់គ្រូពេទ្យរបស់យើងមួយចំនួនអំពីអេរយាបត ចំពោះអ្នកជំងឺនិងមកខាងទៀតក៏តែងគិតអំពីបញ្ហាប្រកាសរឿងនេះគឺជារឿងដែលត្រូវខិតខំធ្វើនៅពេលខាងមុខស្រុកគ្នាធ្វើដើម្បីធានាថាធ្វើឲ្យប្រកាសថាគ្រូពេទ្យរបស់យើងបំរើប្រជាជនមិនរើសអើងមិនថាអ្នកមានមិនថាអ្នកក្រហើយទោះបីមានលុយឬគ្មានលុយពួកគាត់នឹងទទួលបាននៅសេវា សុខភាពមួយដុល្លារចំណុចនេះសង្ឃឹមថាសូមកុំឲ្យត្រីមួយត្រីមកកត្រោះស្អុយមួយស្អុយទាំងអស់នេះជាបញ្ហាដែលត្រូវខិតខំធ្វើទាំងអស់គ្នាហើយអំពាវនាវឲ្យគ្រូពេទ្យមួយចំនួនដែលពីមុននេះមានអេរយាបត្រខុសឆ្គងខ្លះៗនោះខិតខំការធ្វើការកែប្រែអេរយាបត្រទាំងនោះដើម្បីបំរើគោលដៅរួមគឺបំរើ ប្រជាជននោះឯងក្នុងចំណុចនេះខ្ញុំក៏សូមលើកផងដែរថាបំបត្តិមិញឯដើមរដ្ឋមន្ត្រីមកមុនហើយបានលើកឡើងហើយអំពីគ្រូពេទ្យឯកទេសដែលមុននេះគ្រូពេទ្យឯកទេសយើងហាក់ដូចជាគេហៅថាស្លាប់កលាយើងប្រើពាក្យមួយម៉ាត់ថាស្លាប់កលាទៅចុះ គ្រូពេទ្យឯកទេសធម្មតាគឺរៀនច្រើនជាងវិជ្ជាបណ្ឌិតធម្មតាដល់ទៅពេលគាត់ចេញមកហូហយុបាត់គាត់ចូលទៅការបានអញ្ចឹងទេឥឡូវយើងផ្លាស់ប្ដូរហើយបានចេញសេចក្ដីសម្រេចហើយប្ដូរពីអាយុ30ឆ្នាំខ្ពស់បំផុត35ឆ្នាំទៅ35ឆ្នាំសម្រាប់គ្រូពេទ្យឯកទេស ប៉ុន្តែសូមពិនិត្យមើលគ្រូពេទ្យឯកទេសដែលមិនទាន់ចូលក្នុងក្របខណ្ឌបច្ចុប្បន្ននេះថ្ងៃមុនខ្ញុំសញ្ញាឲ្យប្រមាណអ្នកខ្ញុំសញ្ញាឲ្យប្រមាណអ្នកឥឡូវសូមពិនិត្យមើលគ្រូពេទ្យឯកទេសវិជ្ជាបណ្ឌិតឯកទេសដែលមិនទាន់បានចូលក្របខណ្ឌក្រសួងមុខងារសាធារណៈនិងក្រសួងសុខាភិបាលត្រូវធ្វើបញ្ចូលទៅក្នុងក្របខណ្ឌជាបន្តពោលប្រមាណអញ្ចឹង ថ្ងៃមុនដាក់មកថាសិតតែគ្រូពេទ្យឯកទេសហើយយើងត្រូវការណាស់គ្រូពេទ្យឯកទេសហ្នឹងណាដោយសារតែខ្វះគ្រូពេទ្យឯកទេសហើយបានជាយើងតែងបញ្ជូនអ្នកជំងឺទៅព្យាបាលនៅខាងក្រៅប៉ុន្តែយើងមានគ្រូពេទ្យឯកទេសបែរជាគ្រូពេទ្យឯកទេសដែលរៀនខ្ពស់ ទៅជាអ្នកដែលមិនអាចចូលក្របខណ្ឌរដ្ឋបានអញ្ចឹងក្រៅពីចំនួនអ្នកដែលខ្ញុំបានចុះហត្ថលេខាអនុញ្ញាតហើយតើនៅមានទៀតឬអត់បាទទៅមានទៀតឥឡូវខ្ញុំប្រកាសបញ្ចូលជាស្វ័យប្រវត្តិបណ្ដោះនេះហើយយកលក្ខខណ្ឌថាអានឹងគឺខុសអាយុងប់មក ហើយយើងទៅបញ្ចូលគ្រូពេទ្យថ្មីៗប៉ុន្តែគ្រូពេទ្យដែលឯកទេសខ្ពស់មានឯកទេស
bài chưa ở chỗ cọp khăn rót bàn lấy cọp hơi của bà tư miền bà mán bà mô tăng hoa hoa mạng rồi vì ở đó bà mán tư sầm khăn bà phốt dương bàn phôi bà giới bì nè cụ bên ai cái tên đi ta bảo bà to tới có trời bình nất phong đáy cụ bên ai cái tên là bà dương đó là dương học sắp chỗ đi bà ra chẳng cả lòng tư khi ông bàn ai miền ca tanh tăng không cao khăn tới chỉ một nghiên này yêu bài đàm bấy phụ con ai miền ao cả thua cả và to thật tiết pro cả lòng tới khi ông sài đấy bà dân cả năng cứ thà dường vô đăng ở bàn cho bác đã không sốc phải âm tăng o mà chăm chô đi vọt đã không sốc phải âm tăng o mà chăm chô đi vọt phần tế cả năng khi ông tiêu bàn trâm tạc cừu crew cá nhân cầm nát ayu ha phèm ha bấm bơm học tập kiểm tiêu ban crew tổ ai chụp bộ cọp khăn được tây tiết nơi sal ha pram ha pram ha bấy học tập à học tập khoai bá ô anh nâng nè nè một tay người đi khang sợi tay nâng này ban sợi tay mũi năm bà má nó bà chung có rộng bác xa chết đàm bây sợi dây đàm bây lớp cầm rất khang sợi dây bà nà lấy lẽ khăn là cạc màn tây rì xa rồi bỏ dưỡng cứ cầm nát học sắp bà tay dương ai chậm rút bàn cổ bết ai cái tên là bỏ dưỡng mà chậm rút để chỗ đi vót dương tay tăng tay chỉ mốc nghiêng thì dùng bài tử tay tăng tay chỉ mốc nghiêng thì dùng bài tử rồi chơi ở cốt từ thứ cá nơi mình tí bết nà mùi và tỏ chẳng dừng đó sài bán tì mùi cứ cụ bệt mấy đại tranh máu khu hình dụ cứ dừng bà cao hình dụ đó xam xa phạm chạm nằm bây bà lọ bà nà lâu dừng bà cao tự tui dốc cụ bệt ai cái tế tổng bố có mọi đạm bà đoàn xong tư quá à lâu tranh viên năng tới tư mơ mơ xoay bà man tiết đây mà toàn ban chôn cọc khăn bà chôn bà cao bà chôn cọc khăn tâm bóng được ai chấp tổ tuôn bẻ khai vì khai mê sai nâng tay tổng đó không hỏi bà bạc đi à đám bình bình hình thư ca chú mùi cư dung sô ca bà bà tư át mên dây tư khăn dù mô khi ông sẽ nhây mặc khoách tư đã tư chú mùa bà man tư bà miên bà man nhì dây bì ứng nè ai kì tư nâng át mên chờ hân bà man tư át mên chờ hân bà man tư bà đại dương đôi thật sắp cả lạ lạp lạp đó cụ bếp để chôn đi vọt ai cái tên để chôn đi vọt khất khom dốc nè tờ năng tay anh tăng khăn ông một nghìn vô bài còn ta ai tư bỏ ra ca nghĩa nơi khăn ông ta tam mình tìm bệt đôi chân hay dương mình có xót chiêm bằng bà đô bà đà mơ mình toàn bàn bà mán chôn đi vọt bà đò bằng bà đô bà đà mơ chôn cọp khăn bán đời xa lẽ khăn là dụ anh đang dương chiên nạn từ xe ta anh đang dương nạn từ xe dương cây ra bàn đã không khoa vì à nắng bàn than tuồng về nặng mệnh men nắng dòng dây tục hơi vấn đề vật thiện bọt mũi thông cứ thá area bọt ở đó bọc rùi về đã bấy cầm ai cái thá khôi đo mình cao sập 4 phía rồi đấy, kiểu tập làng bên cao sập phía rồi. Thì thật cụ bếp khôi cao sập phía rồi. Bà cụ bếp khôi cao sập phía rồi, bà thật cái thật sọc mai ở lìa. Ở lìa mà. Bố, cụ xa mùi mên con đập nè. Khôi ọ, bà muốn đã hơi sao ta mà nè, thua mạnh cơn. Chẳng mà bà tê cam bà chết, tao chỉ mạp xa ta ngọ. Mà cha tổng hò cho một dô sở hợp thì tại dương tổ tu sắc nơi ca khoát chẩn lọc nâng sầm đầy phiếp chóng chóng môi chẩm nụt đói cụ bệt chiếc bục cụt màn mến chi sọc khá phía bà thì nâng dương trời tổ tu dương trời chân này dương trời cài phái ơ rìa bọt
tặng hòn luôn. Vô thọ tận sầm đây à, cọ dương bật thoi à, sầm đây à, cọ nông tư ban đã ai miền tây, nè, phổ ba vòng phốt cứ phổ ba trăng tha, dương, hạt miền nam hạt miền tây giấy à, nắng dương phổ ba, có cho một miền nam miền tây ấy, còn đã công thì gì à, cọ tới ban thế. Còn đã bắt đăng ta về ở đây một ba thế, ở đây một ba thế. Tí bụt, mù lợi thi xa mạ thò, sau cập hiệp, chỉ dốt nạ ca phẩm ô bà rộng hà nị phẩy, hề ranh vật thổ, trông tươi thông, tại mùi cút. Đã bằng hai bí bà sất cập hiệp, nấy ca phí lì dụ, thuần thiên hề ranh vật thổ ra bỏ rọt. Còn cái lớp tui sau cập hiệp, và chỉ chôn cây cỏ. Đó là cái con phí hệ ranh vật thô, cắt bằng thoi chậm này, bạc hào bạc và rõ bọn đại chậm ngư, lơ cả thay tâm sau cuộc việc. Cái nông này nè, trâu bị nứt, lát tập hiếp, và nghịch mưu lợi thị xa mạng thô, đó là phải chỉ chuôn cây cỏ, phải chỉ chuôn nghe rộng cua, nàng trâu bụi bạc ca áp phí bọt bọt bọn, thì nê rõ rõng sau cuộc việc, sau cùng mùi. Nguyên nê răn rạ phiếp, sầm ráp bởi chỉ chuẩn, sầm tam lẹ khăn sẽ được cách, mù lật than cả tây dứt, nâng cô lý dô bài chuyện, còm phì, sàn đầy sọc sẵn cục. Tiếp rạp. Cả xuống sọc khắp thì có trời phì nất tam đàn nâng vi đậm lại làng vinh, hỏi bàn cốt một. Chỗ phô bà đa châm đánh tương lai, đã bàn lược làng khăn ông dứt ra xa chạy đọc cao đậm nạng ca tì bầy. Không có đây bọn ta lưu cầm phố cùng ở phía xe hóa sau khá phía bản. Bọn rừng phía chưa tốt chất rõ bọc bởi chí chút. Lưu xe hóa sau khá phía bản chết. Tam bởi dạ cả lưu cầm phố ạ phía bản được cách ló. Nâng ca bọn rừng xa mắt ở phía xa thả bản. Sau khá phía bản cực rộng lập thân ạ. Cả lưu cầm phố ca dư đăng rõ bọc cực phê. Một trái bọc lực sau khá phía bản. Nâng nẹ prao prác xe hóa. Bọn tàng ca lực cổng phố phía trẻ đại cụ chỉ mùi vì say hay kỳ chuẩn nóng ca bắt đầu xe hoa sau cổng điểm. Nóng nay đây bàn lực lại càng lớn đi theo miên chùm nước thả. Ai ở đám lô chùm tiêu lô lô xây một trái cổng rộng rộng thân ạ nên cứ xuống sau ca về bàn sạch thác bàn bẹp bọn à nhà thơ thân ạ cổ rộng chiết nâng bọn to hàn vọt đầu dốc chất tục đặng phố nâng vào cọp đôi phần sân tử phía lớn cách cả tạng hòa này. Sở mất đất phó thamay đã từ tù ban tam tư đại đã ban lược lãng khăn ông ong sàn ở bàn chỉ mùi nâng ca sàn lãng tạng hòa này bất chỉ ban chỉ nâng ruông trong này gia dầm khăn đó là ca bọn to áp bí vót sẵn cung sẽ từ cây chiết ai bà cóp đòi chê rửa phiếp nâng bà rìa bàn chỉ tí bởi chọc, chỉ mỗi nâng cao bởi các bất xoan ở bát sau khá phía bàn, lược tí xa mà sẽ phụng phí. Nói bởi ní, chẩm xóm chung phô ai dạ đom lúc chung tiêu lúc lúc xây nâng ong xoan ở bát tầng mùl, xóm bởi cóp đòi bút tập bố tầng buôn bởi cả. Ai dụ, và nạ, sau kẹp bởi lẽ, cầm bay kia kia rời, sau bó cùng. Bên tòa mốc xâm nạc kia mà hà xâm nạp đầy đầy cho hồn sái nì dưa ra mần trầy nầy bệnh trình trạng Campuchia. Anh chơi mà bẹc cửa xa dạy dụ bệnh trình trạng Campuchia. Chôn ai dọa đóm lúc chùm tía chỉ xa chôn tròn cổ bố cổ xuống sọ khá phí ba chùm nôn buồn rút. Đại minh xâm nạp đầy chân nàm khăn ông ca đặc nộp bằng bình ca nghị ăn vọt. Nơi cam vị thi con dọa bài rộ bó rửa tha phí ba Campuchia. Bị xe cả đặc nộp bằng chìa nâng ca tựa khó trời lơ bị xay sọ khá phí ba. Khăn ông chân nàm còn lòng tư bỏ cóp đôi là tập hồ đó ta chắc ta chọn bóng phọt. Yeah.